মসলা কুনু, মনো রাখিও, কুনু অলি আল্লার জিয়ারতো গেলে, অনো বইয়া তান লাগি দোয়া করতে, বাকি যেগুরে অইগুরে আর না, ইগু তসউফর কিতাবো লেখছে। তসউফর কিতাবো লেখছে। তসউফর কিতাব একটা, আর শরীয়তর কিতাব অইলো আরোকটা। শরীয়তর কিতাব অইয়া থাকলো আপনার কুরবানি দিতা জানোয়ার দে নায় নি? কুরবানি আমরা জানোয়ার দে দেই না নি? গরু অউক, মহিষ অউক, ভেড়া অউক, যেতা অউক। আর তসউফর কিতাব অইলো না, তুমার নফসগুরে কুরবানি দিতায়। বুলে, নফসরে কুরবানি কিলা দিমু? বুলে, زنگ دل از صیقل لا پاک کن، سینہ با تیغ محبت چاک کن۔ মৌলানা রুমি রহমতুল্লাহি তাআলা আলাইহি ফরমান যে দিলর যে জঙ্গার আছে, অগুরে লা ইলাহা লা দিয়া তুমি পরিষ্কার করিলাও মারতে মারতে। আর সিনা যেগু আছে, ইগু আল্লার মহব্বত দিয়া তুমি ফারি ফালাই দেও, তেউ গিয়া তুমার কাম অইবো। হ্যাঁ, খালি এমনে ইল্লাল্লাহ, ইল্লাল্লাহ করলে কাম অইতো নায়, মুখে বুকে সারায় কওয়া লাগবো। তো এই যে আপনার সিনা যেগু আছে, এই সিনারে আপনে চাক করি দিতায়, ফাড়ি লাইতায়, কাটি লাইতায়, মহব্বতর চাক্কু দিয়া। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নামরে আল্লায় সব সময় রাখছে লগে। আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমাইন যে, যে জাগার মাঝে আমার জিকির অইয়া থাকে, إذا ذكرت ذكرت معي, ইগু হাদিসে কুদসি, যে সময় আমার জিকির অইবো, তুমারও জিকির অইবো, ও আল্লার নবী। আজানো অউক, একামতো অউক, যতখানো অউক, সবখানো নবীর নাম আইবো। একটা জাগার মাঝে নবীর নাম আইতো নায়, তার নাম অইয়া থাকলো জবো। জবো যেন জানোয়ার দে করা অইয়া থাকে, ই জাগার মাঝে কিতা অয় না, নবীর নাম আয় না, বিসমিল্লাহি আল্লাহু আকবার ছাড়া আর কুনতা কইনি আমরা? না, ইনো আল্লার নবীর নাম নাই। এরলাগিয়া দেখবা যে জাগার মাঝে ইমানরে জবো করা অয়, ই জাগাত নবীর নাম নাই। নারায়ে রিসালত কইয়া হারলে আর বার অইতো না। নারায়ে রিসালত কইয়া হারলে রসুলুল্লাহর নাম আর সিধা করি বার অইতো নায়, কারণ ইনো ইমান জবো অইতো। জানোয়ার জবো করতে আল্লায় নবীর নামরে রাখছইন না লগে। এখন যখন ইমান জবো অইতো আর ইনো আর নবীর নাম দিয়া কিতা অইতো? তো যাউক, এই মসলা জানা রাখিও, যেন যাইবায়, যে সাবর ধারো যাইবায়, গিয়া জিয়ারত করবায়, করার বাদে জানা রাখিও, আপনারা কিতা করিও, অউ জাগার মাঝে খালি এন সম্বন্ধে কইও, অইন্য কেউররে আর শরিক করিও না। আর নবী তো প্রশ্নও নাই, তাইন তো সব জাগাত আছইন, নবী তো সব জাগাত আছইন, ইনো কুনু মাত-উমাত নাই। নকশবন্দিয়া মুজাদ্দিদিয়া তরিকার মাঝে সব থাকি বেশি অইলো আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পাবন্দি। নবীর যুদি তুমি পাবন্দি করি থাকো, তে তুমি জানা রাখিও, কিতা অইয়া থাকবো, তুমি তাইন কামিয়াব অইবায়, আর নবীর পাবন্দি না অইলে কামিয়াব অইতায় না। যত দুনিয়ার তরিকা অকল আছে, সারা তরিকা অকলে গিয়া পায় হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে নানি। হযরত আলী বাদে আইছইন নানি, বাকি এরা সবে গিয়া আলীরে পায়। আর একমাত্র নকশবন্দিয়া মুজাদ্দিদিয়া তরিকায় পায় গিয়া কারে? হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে। জানা রাখিও, আবু বকর সিদ্দিকরে পায়, নকশবন্দিয়া মুজাদ্দিদিয়া আর কেউ পায় না। জরকানির মধ্যে ইমাম মুহাম্মদ ইবনে আব্দুল বাকি জরকানি রহমতুল্লাহি তাআলা আলাইহি আনছইন, কিয়ামতর দিন আল্লাহ পাক পরওয়ারদিগারে আলমে সবর হিসাব লইবা, যত আছইন সবর হিসাব লইবা, কিন্তু হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর হিসাব অইতো নায়। এর নাম অইয়া থাকলো হযরত আবু বকর। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন যে, পাওর যে টকনু আছে, নিচে তুমরা কাপড় ফিন্দিও না, ইগু ফিন্দা নাজায়েজ। কিন্তু হযরত আবু বকররে কইছইন, "আবু বকর, তুমি ফিন্দিও, তুমার লাগি নাজায়েজ নায়, তুমার লাগি নাজায়েজ নায়।" হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, অউ সাহাবী, যে সাহাবীরে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মায়ার কারণে আল্লাহ পাক পরওয়ারদিগারে আলমে তানে রাজি করাইছইন। ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা। ইনো আবু বকর, ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুরাদ ইনো, ওয়ালাসাউফা ইয়ারদা, অউ জাগাত মুরাদ অইয়া থাকলো আবু বকর। তে ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা, আবু বকর, অনো নিয়া আল্লাহর হাবিবে ফরমান, ইযান লা আরদা কাত্তু ওয়া ওয়াহিদুম মিন উম্মতি ফিন্নার। আমি আল্লাহর উপরে রাজি অইতাম নায় যত সময় পর্যন্ত আল্লায় আমার এক উম্মতরেও দুজখো রাখি দিবা। ইলা কওয়ার হিম্মত কুনু অলির নাই, কুনু নবীর নাই, কুনু বেটার নাই। কইলে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আছে। আল্লাহর নবীরে আল্লায় কইছইন, "ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা।" আর হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে কইছইন, "ওয়ালাসাউফা ইয়ারদা।" এর লাগিয়া আপনার কিতাবর মধ্যে আনছইন ইমাম মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি উস্তাদ অইয়া থাকলা, তাইন লেখছইন আল ফতোয়াল হাদিসিয়া, অউ কিতাবর মধ্যে ইমাম ইবনে হজর হাইতমি মক্কি রহমতুল্লাহি তাআলা আলাইহি আনছইন। ইনতাইন অইলা দুইজন, একজন অইলা ইমাম ইবনে হজর হাইতমি মক্কি, আর একজন অইয়া থাকলা ইমাম ইবনে হজর আসকলানি, দুইজন। অউ হাইতমি মক্কি রহমতুল্লাহি তাআলা আলাইহি আনছইন, মানুষে আল্লাহ পাক পরওয়ারদিগারে আলমরে দেখবা, সারা মানষে মিলিয়া দেখবা, কুনু মুনাফিকে দেখতো নায়, কুনু মুশরিকে দেখতো নায়, খালি মুমিন অকলে দেখবা, সারায় মিলিয়া একবার। আর হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে একলা একবার দেখবা। বুঝ পারছনি? অউ আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু গিয়া নকশবন্দিয়া মুজাদ্দিদিয়া তরিকা যেখান আছে, ইখান গিয়া লাগে। আমি সিলসিলা অগু পড়ি, আপনারা হুনিও। বহক্কে সৈয়্যিদে আলম মুহাম্মদ আশরাফে ইনসাফ, বসিদ্দিক আফজল উম্মত, বয়ার দিগর আজলমা, বকাসিমপুর সিদ্দিক, বজাফর পারা আদল, বসুলতান বায়েজিদ হাদি ওয়া আবুল হাসান রাহবার, বখাজা আবু আলী গাউসে-দারা ইউসুফ মাসুদ, ব আব্দুল খালিক মুর্শিদ, বখাজা আরিফ মাহমুদ, আলী ও খাজা বাবা পাসকুলালা সৈয়দ হকবিন বাহাউদ্দিন শাহ মুশকিল কুশা খাজা আলাউদ্দিন, বহক্কে খাজা ইয়াকুব উবাইদুল্লাহ শাহ আরার, বখাজা জাহিদ দরবেশ হযরত খাজেগি হুশিয়ার, বখাজা বাকি বিল্লাহ বে আহমদ মুর্শিদ আলম, বমাসুম বসাইফুদ্দিন শাহ নূরে মুহাম্মদাম, বমজহরে জানে জানা বে কুতবে আসরে আব্দুল্লাহ, জনাবে বু সঈদ হযরত আহমদ সঈদ আগা, আজাফস মুর্শিদ ওয়া হাজি ওয়া হাফিজ আকমল ওয়া আকিল, ওয়ালি রাবা নবী জুম খেতানাম শবত কামিল। চুলা সানি শুদা রুশদে আলী কাহাম রকম করদম, বনজমে সিদরা নামে পাক আলী মদারি জেজম, বাখের আহমদ ইব্রাহিম খাব শৌকত সৌলত, যাহারা তাজগি বখশিদ দিলহারা উজবে নজর, শমা নাইবে রসুল ওয়ারিসে কামিলা, শাহ মৌলানা আইয়ুব আলী মুর্শিদে মানা কিসা। এলাহি বারি জুমলা বুজুর্গানে খৈর খুবিয়া, বিদে মারা তু দর দুনিয়া হাম দর বরজখ উকবা। তে হিঙ্গাইকুড়ি সাব রহমতুল্লাহি তাআলা আলাইহির মুর্শিদ অইয়া থাকলা আব্দুন নূর সাব, তানে নূর আলী সাব কইন, তো মূল নাম অইলো তান আব্দুন নূর সাব। আব্দুন নূর সাব রহমতুল্লাহি তাআলা আলাইহির পীর মুর্শিদর নাম অইলো আব্দুর রহমান সাব। অন থাকি আইয়া আপনার এক নকশবন্দিয়া মুজাদ্দিদিয়া শেখ আলগা আলগা এর লাগি আইয়া গিয়া জাগায় জাগায় গিয়া ছিতরিছে। কথা বুঝছইন নি? বহক্কে সৈয়দে আলম মোহাম্মদ আশরাফে ইনসাফ, বসিদ্দিক আফজল উম্মত, বয়ার দিগর আসালমা। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, হযরত সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু, হযরত জাফর সাদিক রাদিয়াল্লাহু তাআলা আনহু, অলা টানি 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 আইছে, আইয়া হিঙ্গাইকুড়ি সাবও আইয়া আজিছে। খেয়াল রাখিও, একটা জিঞ্জিরর যদি একটা খোড়া থুড়া নরম অয়, অসুবিধা অইবো নি? জি না, জিঙ্গুর হওয়ায় লাগাইল আছে, টান দিলে অজ্ঞান অইযাইবো। এর লাগি আমরার লাখান মানুষ দুই একজন যুদি আমরা জয়ীফ অইয়া থাকি, কমজোর অইয়া থাকি, আমরার বুজুর্গ অকল যারা আছলা, ইতা আপনার কিতা আছলা, বড় কামিল অকল আছলা। তো যাউক, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বড় খাস মায়ার মানুষ আছলা। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ওফাতর বাদে আল্লাহর হাবিবরে চুমা দিছইন, আল্লাহর হাবিবরে চুমা দিছইন। এর লাগিয়া যুদি কুনু মইয়িতরে কুনু মানুষে চুমা দেওয়া থাকে, তে কিতা অইবো? করে দিই। কুনু মানুষে কুনু মইয়িতরে যুদি জিন্দায় চুমা দিয়া থাকে, জিন্দায় চুমা দিয়া থাকে, তে দেওয়া জায়েজ আছে। আল্লাহর হাবিবরে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে চুমা দিছইন। চুমা কইতে মনো অইছে আমরা পাও ধরি চুমা লওয়া, এর মাঝে একটা আছইন, কইন ইতা পারে না। আদাবুল মুফরদ কিতাব বার করিয়া চাইও, ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহির লেখা, অনর মাঝে আনছইন হযরত আলী রাদিয়াল্লাহু তাআলা আনহু সাহাবী নায়নি? জি অয়। এন চাচা হযরত আব্বাস নায়নি? হযরত আলীয়ে হযরত আব্বাসরে ধরিয়া আতো চুমা লইছইন আর পাওত চুমা লইছইন। ওবা, তুমি যুদি কও পারে না, তে মাত কানো যার কুনতা আন্দাজ বাড়ায়নি? মাত কানো গিয়া আছে কুনতা আন্দাজ বাড়ায়নি? বেকা অকে কইন আর কুনতা পারইন না। কইবা তে ইতা বেকা অইযায়, সইজদা অইযায়। ওবা, সইজদা বার করিয়া চাইও। আপনার তফসিরে বয়জাবির মধ্যে আনছইন, ওয়াদউল জুবহাতে আলাল আরদে বিকসদিল ইবাদতে, ইবাদতর নিয়তে জমিনর মাঝে নিয়া অউ ইয়রে, কপালরে নিয়া লাগানির নাম অইলো আপনার সইজদা। ই যে চুমা দেওয়ার ডাইন পাওত ধরিয়া কদমবুসি করইন, ইগু ইলা অইনি বেকা অইলো তা নানি? এরে কিছু মাতো না, আমার মাত বুঝ বারায় না। কয়, আমার ইতা বুঝ বারায় না। তো কিছু হুঁ হা কইও। অয়, কিন্তু বুঝবায় না, আমি এক মরা, তুমি যেন মরা আইয়া বইছো, কিতা কথা? তো যাও, তে অউ যে এক দলিল দেইন, তুমরা তানরে কই আর বার করিয়া চাইও, ইনশাউল উয়ুন ফি সিরাতিল আমিনিল মামুন কিতাবর মধ্যে আলী ইবনে বুরহানুদ্দিন হলবি আল মুলাক্কাব বে নুরুদ্দিন হলবি রহমতুল্লাহি তাআলা আলাইহি আনছইন, হুনাইনর যুদ্ধর মাঝে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সোয়ারিত বুয়াত আছলা, তান কদম মোবারক অলা আছলো আপনার জিওর মাঝে, রেকাবর মাঝে, হ্যাঁ, সোয়ারিত বইলে অলা থইন না নি পাও। অউ সময় একজনে উঠিয়া কইছইন, "ইয়া রাসূলুল্লাহ, হনু আবু সুফিয়ান আইতরা।" কইতেউ আবু সুফিয়ান রাদিয়াল্লাহু তাআলা আনহু আইছইন, আইয়া আল্লাহর হাবিবরে অলা ধরিয়া চুমা দিছইন। চুমা দিতে সময় বেকা অওয়া লাগছে না নি? মাতো না। তান পাও তো উপরে, কদম মোবারক উপরে আছলো নায়নি? ওবা, আনা জানিয়া খালি মুসলা দিও না। মুসলা আনা জানিয়া দিও না, মুসলা কিছু জানিয়া দিও। মানুষ গুমরা করার তুমার কুনু অধিকার নাই। তো যাউক, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, অউ আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু পর্যন্ত গিয়া লাগে নকশবন্দিয়া মুজাদ্দিদিয়া তরিকা। আর বাকি যত তরিকা অকল আছে, ইতা লাগে গিয়া হযরত আলী কাররামাল্লাহু ওয়াজহাহু। তানে কাররামাল্লাহু ওয়াজহাহু কইন কেনে? হাবুই কিতা? সব আছইন রাদিয়াল্লাহু তাআলা আনহু, তানে কাররামাল্লাহু ওয়াজহাহু কইন কেনে? বুলে আলীর মার নাম আছলো ফাতিমা। অউ ফাতিমা রাদিয়াল্লাহু তাআলা আনহা, তাইনও আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বড় মায়ার আছলা। কুনুদিন হযরত ফাতিমা আলীর মায় কুনুদিন কুনু বুতরে সইজদা করছইন না হযরত আলীরে পেটো লইয়া, এর লাগিয়া হযরত আলীরে কইন কাররামাল্লাহু ওয়াজহাহু। আলীর মূল নাম অইয়া থাকলো হায়দর, তান মায় রাখছইন। হায়দরর অর্থ অইয়া থাকলো বাঘ। আলী রাদিয়াল্লাহু তাআলা আনহুর খাসলত আছলো, মানুষ পাইলেউ খালি জাপটাইতা, মুখ উকিতা জাপটাইয়া খাইলাইতা। আল্লাহর হাবিবে খবর পাইছইন, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু পয়দা অইছইন। তাইন গেছইন, গিয়া কইছইন, "আমার টাইম দেও।" বুলে, "ইয়া রাসূলুল্লাহ, লইন না জানি, আমার ই ফুয়ায় মুখ উখ মাইনষর আবগইতা জাপটাইয়া খাইয়া ফালাই দে।" আল্লার হাবিবে উরো লইছইন, লইয়া কইছইন, "নেও, আর কুনুদিন আলিয়ে মানুষ জাপটাইছইন না।" ও এর লাগি হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর নাম যে হায়দর আছলো, "লাকাদ সাম্মাতনি উম্মি হায়দরা।" হযরত আলীয়ে কইছইন, "আমার মাইয়ে আমার নাম রাখলা হায়দর, আর নবীয়ে নিয়া বাদে নিয়া লাগাইয়া নিয়া আমার নাম লাগাইছইন আলী।" তো যাও, আমি কয়টা কথা আপনারার সামনে কইতাম চাইয়ার, এরে হুনো, আইজু আইছি, নাই আইজ কাম গেছলো গিয়া। ওই, একবারে কাম শেষ অই গেছলো, আইজ আর আইতাম পারলাম না অনে। যে সময় ইয়ত আইছি, আমার মাঝে তো কোভিডর তো আমার সার্টিফিকেট আছে, আরো কিতা সার্টিফিকেট আইয়ার লই গিয়া কইলে, ইয়া আল্লাহ, গজব অই গেছে। ইগু পাইতাম কানো? গাড়িআলা গেছে গিয়া অখান ঘুরাইলাম, ঘুরাইয়া আনলাম, আনিয়া এক জাগাত গেলাম, তে এই বেটায় আমারে অবশ্য ঢুকাইছে না, আমার বাকি লগে আমার দুইজন তার মুখেদি ঢুকাইয়া চাইছে। অমন সময় একজনে আমারে জিগাইলা, "আপনে কিতা লাগি করিমগঞ্জ?" বুলে, "রে ভাই, যাইতাম আছলো বাংলাদেশ, আর না বাড়ি যাই আর কি।" বুলে, "কেনে?" বুলে, "হি বেটায় কইছে 3টা পর্যন্ত অইলে পাস দিবো, আর নায় না। আর আমার তো ই যে অবস্থা ধরছে, 2:30টা বাজি আসছে, আর পাস পাওয়ার সম্ভাবনা নাই, আর যাইতে যাইতে 3টা বাজি যাইবো।" অউ সময় একজন মাইনষে আরো একজন মানুষ কথা কইলো, "আপনার তো অমুকর লগে বড় খাতির।" বুলে, "তে?" বুলে, "এইন ফোন করি কইলে অইযিবো।" বুলে, "তে তুমি আমারে নম্বর দেও।" অউ নাম্বার দিছে, ফোন করিয়া কইছে, "ও বা, আমি অলা একটা কিছু লিয়া লইতে কি জাত মাত আমি আইয়া।" অউ এইন আইয়া, অউ অগু এক্সপিডাইট করছইন, দৌড়ে দৌড়ে অগু করছইন। করিয়া আমি কইছি, "দেও তে 3টার ভিতরে দিলাও, না আর অইতো না।" বুলে, "ইটা কিতা কও?" ফোন করিয়া কইছে, "অমুক আইছলা নি আপনার লাইনো?" বুলে, "অয়।" বুলে, "তান অগু যে কুনু মতে পার করিয়া দেইন জানি।" হ্যাঁ, আচ্ছা, আচ্ছা। অউ 3:30টা পার করছে, আর আগে হি বেটায় মানেও না। 3টা বাদে কইছে, "অইতো না।" ইটা কিতা লাগি? অউ পীরর ফিরাকি, অউ বেটার ফিরাকি। আপনারা বিশ্বাস করইন নি, মানু মরার বাদেও দোয়া করতা পারইন, ইটা আপনারার একিন আছে নি? অউ তো আমরা করি, এর লাগি একিন আছে। আমরা চলে নূহ আলাইহিস সালাতু ওয়াস সালামর জমানাত যে প্লাবন আইছলো, ই প্লাবনে সমস্ত পৃথিবী আপনার ভাসাইয়া লইয়া গেছে কি নায় নি? আমরার বাপ হযরত আদম আলাইহিস সালাতু ওয়াস সালামর কবর ডরাইয়া লইয়া গেছে গিয়া। অউ সময় হযরত খিজির আলাইহিস সালামের মূল নাম অইলো বালিয়া ইবনে মালকান। বালিয়া ইবনে মালকান, এইন নবী না ওলি অউ লইয়া ইখতিলাফ, ওয়াল আসহু আন্নাহু নবিয়্যুন, সহি মজহব অইয়া থাকলো তাইন নবী, কারণ তাইন যে হউ মানু মারছইন, ইতা করছইন, ইতা করছইন, তাইন কইছইন, "ওয়া মা ফাআলতুহু মিন আমরি", আমি আমার দ্বারা ইতা করছি না, একজনে করাইলো আইছে। হ্যাঁ, তে এইন অইলা নবী, ইগু সহি কউল। বার করিয়া চাইও, উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। অউ হযরত খিজির আলাইহিস সালাতু ওয়াস সালামে আল্লাহর, আমরার সবর বাপ হযরত আদম আলাইহিস সালাতু ওয়াস সালামর যে লাশ উপরে উঠি গেছলো, অউ লাশরে আবার কবর করছইন, কবর করিয়া অউ লাশরে আবার তাইন গাড়িছইন, আবার তাইন দফন করছইন। অউ হযরত আদমে দোয়া করছলা, "আল্লাহ জানি তুমারে কিয়ামত পর্যন্ত বাকি রাখে।" অউ দোয়ায় গিয়া হযরত খিজির আলাইহিস সালাতু ওয়াস সালাম কিয়ামত পর্যন্ত বাকি রইবা। তে রিসালার মাত নায়, বুখারী শরীফর শরা, হানফি মজহবর উপরে কুনু উচ্চস্তর শরা আইজ পর্যন্ত নাই, যেখানর নাম অইলো উমদাতুল কারি শারহু সহিহ বুখারী। অউ কিতাবর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। তো অলি আল্লাহ অকল যুদি আপনার কবরো জিন্দা থাকইন না, তে আর উপায় আছে নি কও চাইন? অলি আল্লাহ অকলে যুদি কবরো জিন্দা থাকইন না, আর কুন্তা করিতা পারইন না, তে কুনু উপায় আছে নি? আমরার তো আর উপায় গতি রইবো না। এগুরে কইবা মরি গেছে, বেটার কুনু কাম নাই। এগু আমরাও স্বীকার করি, মরদুদ মরি গেলে তার কুন্তা নাই, আছে নি? মরদুদর কুন্তা নাই, মর গিয়া মরদুদ না ফাতেহা না দুরুদ, ইগুর আর কুন্তা নাই। হাব্বুন নসিম, হাব্বুন নসিম কিতাবর নাম। আশরাফ আলী থানভীর লেখা, অখান বার করিয়া চাইও। বলখর এক তাজির আছলা, বলখর এক ব্যবসায়ী আছলা, এন ফুয়া আছলা তিনজন। তাইন মরার বাদে সারা মাল সামান বাটিয়া দিলাইছইন। রইছে আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চুল মোবারক তিন গেছা। তিন গেছা রওয়ার বাদে অউ তিনো ভাইয়ে এক গেছা নিছইন, দুই গেছা, তিন গেছা না, দুই গেছা। এক ভাই উফরি গেছইন, আরক ভাইয়ে কইছইন, "আমারে এগুন দিলা।" বুলে, "না, কাটিয়া বাটিমু তো, একলা দিতাম না।" বুলে, "আচ্ছা।" অউ কাটাত লাগতে হুরু ভাইয়ে কইছইন, "দোয়াই আল্লার, আল্লার নবীর চুলর মোবারকর উপরে কুন্তা লাগাইও না, তুমিতাইন নেও গিয়া, তুমিতাইন নেও গিয়া, কুনু বাধা নাই।" বুলে, "না, তুমি নেও গিয়া, তুমার সম্পত্তি সারা দিলাও।" বুলে, "সব নেও।" খেয়াল করিও মা। অওয়ার বাদেউ তো সারা সম্পত্তি লইয়া গেছইন গিয়া। নিয়া আপনার শেষ অইগেছে। কয়দিন বাদে বড় ভাই মারা গেছইন, এর বাদে হুরু ভাই মারা গেছইন। মারা যাওয়ার বাদে একদিন আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একজন মানুষরে খাবে দেখাইলা, বুলে, "ও বা, অউ কবরর অনো যাইও, কুনু অসুবিধা অয় তে অনো গিয়া দোয়া করিও, দোয়া করলে তুমার মকসুদ হাসিল অইবো।" খাসাইসে কুবরা কিতাবর মধ্যে ইমাম জালালউদ্দিন আব্দুর রহমান ইবনু আবি বকর ইবনে মুহাম্মদ সুয়ুতি রহমতুল্লাহি তাআলা আলাইহি অউ ঘটনারে আনছইন। আর আশরাফ আলী থানভী সাবরে যেগুরে মানো, তাইন তাইনও হাব্বুন নসিম কিতাবর মাঝে অউ ঘটনারে আনছইন। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো আমার ভাই অকল, এখন পাইলায়নি অলি আল্লাহ অকলর কবরো গিয়া, এখন দেখা যায় যেগুরে অলি আল্লাহ অকলর উছিলা ধরা মানো না, তাইন তাইন অউ কিতাব অখান বার করিয়া চাইও। আর যে ভাই অকলে তুমিতাইন আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত অইয়া তুমিতাইন কুনু জাতীয় উছিলা মানো না, কুনু জাতীয় মউনত মানো না, ইস্তেমদাদ মানো না, তাইন তাইনও কিতাব বার করিয়া চাইও, পাইবায় লেখা আছে। আর যুদি কিতাব থাকে তো বার করিয়া চাইও, নসিমুর রিয়াজ ফি শারহে শিফা কাজী আয়াজর মধ্যে ইমাম শাহাবুদ্দিন আহমদ ইবনে মুহাম্মদ ইবনে উমর আল খাফাজিল মিসরি রহমতুল্লাহি তাআলা আলাইহি আনছইন, "إذا تحيرتم في الأمور فاستعينوا بأهل القبور।" যে সময় তুমরা কুনু কামর মাঝে একেবারে পরেশান অইযাও, অউ সময় তুমরা কিতা করিও, অলি অকলর কবরর বাসিন্দার ধার লইও, কবরর বাসিন্দার ধারো গিয়া চাইও। এই আল্লাহ ছাড়া কেউরে খুঁজা যায় না। এইন নু কইলা খুঁজিতা, নবীয়ে নু কইয়া দিলা খুঁজিতা। কারণ তো তুমার তান কিতাবো লেখা আছে, খাসাইসে কুবরা থাকে না তে দেখো। হাব্বুন নসিম আশরাফ আলী সাবর লেখা, অনো তো তুমিতাইন পাইবা। সুতরাং এই যে জিনিস আছে, ইস্তেমদাদ যেগু আছে, সাহায্য ইস্তেআনত যেগু আছে, আর কিতা আছে আপনার, যে আমরা ওসিলা লওয়া যেগু আছে, অউ তো বুঝি পাইলায়। এরে হুনো, এরমুকর যুদ্ধর মধ্যে হযরত খালিদ ইবনুল ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু, যে ঘটনা ইগু যেগু কইয়ার ইগু অইলো শিফা বেতারিফে হুকুকে মুস্তাফা কিতাবর মধ্যে কাজী আবুল ফজল আয়াজ রহমতুল্লাহি তাআলা আলাইহি আনছইন। এই শিফা বেতারিফে হুকুকে মুস্তাফা কিতাবো আনছইন। এরমুকর যুদ্ধর মাঝে হযরত খালিদ ইবনুল ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু এক সাহাবী আছলা, অউ সাহাবীর আন্ডারে যুদ্ধ শুরু অইছে। অউ সময় হযরত আবু উবাইদা ইবনুল জাররাহ আছইন। আবু উবাইদা ইবনুল জাররাহ সিপাহসালার আছলা। যুদ্ধ শুরু অইছে, অওয়ার বাদে কিতা অইছে, আখতা গিয়া দেখা গেছে হযরত খালিদ গিয়া হারি যাইতরা। হারি যাইতরা অইতে তান লগর এনতানরে কইছইন, "আমি ফাউরিয়া আমার টুপি ফালাইয়া আইছি বাড়িত, টুপির মাঝে আল্লার হবিবর চুল মোবারক আছে, অউ কারণে আল্লায় আমারে জিতায়, তুমিতাইন দৌড়ে যাও গিয়া অনো আনো।" কওয়ার বাদে হযরত আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু তাইন কিতা করছইন, সবরে অর্ডার দিছইন, "জলদি বারো, হযরত খালিদ ইবনুল ওয়ালিদর অবস্থা খারাপ।" ইখান হুনার বাদে খালিদ ইবনুল ওয়ালিদর বিবিয়ে হুনছইন, হুনিয়াও তাইন এক ঘোড়ার মাঝে উঠিছইন আর টুপি অগু লইছইন, লইয়া খুব খেছাইয়া গেছইন। যাইতে সময় আবু উবাইদা ইবনুল জাররাহ ধরছইন, তারে পথো আগলিছইন, আগলিয়া কইছইন, "ও মর্দ, তুমি কিতার লাগিয়া আমরারে খেদারায়?" বুলে, "আমি হযরত খালিদ ইবনুল ওয়ালিদর বিবি উম্মে তামিম, উম্মে তামিম আমার নাম, আমি খালিদ ইবনুল ওয়ালিদর বিবি, আমি যাইয়ার আল্লার হবিবর মুখ মোবারক, অউ চুলর বউ যে টুপির মাঝে আছলো, খালিদে ফালাইয়া আইছইন, অগু নিয়া তানে দিবার লাগি।" অউ কওয়ার বাদেউ দৌড়িয়া নিয়া সবে দিছইন। আর খালিদ ইবনুল ওয়ালিদে গিয়া আনলে অউ চুল অগু লাগাইছইন, মাথার মাঝে টুপি অগু দিছইন, দেওয়ার বাদেউ যুদ্ধত তাইন জয় করছইন। অউ এটা অইলো কিতাব চাইলে, ইটা তোমার হেক্কার হেক্কার কিতাব না। ইখানর নাম অইলো শিফা বে তারিফে হুকুকে মুস্তাফা, কাজী আবুল ফজল আয়াজ রহমতুল্লাহি তাআলা আলাইহির লেখা। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম, সাল্লাল্লাহু মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে একবার দুরূদ শরীফ পড়িলে 10 নেকি পাওয়া যায়। আলিম অকলে কইছইন, হুনছো নি? কইয়ার হুনছো নি? কেনে? অনো মসলা একগু কইয়া দিলাই, শরহে শিফার মাঝে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন, কুনু ব্যক্তিয়ে যদি শুক্রবারে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে 80 মর্তবা দুরূদ শরীফ পড়ে, তে পরওয়ারদিগারে আলমে তার 80 বছরর গুনারে মাফ করি দেয়। ইয়াদ রাখিও, ইটা মসলা ইলা নায়। সারি মুলক যাইবা গিয়া বাংলাদেশ থাকি আর অনর আরকজন বারইয়া ঠেলা মারি হরাই দিবা, ইলা হিম্মত তুমাতার কুনু আলিমর নাই। ইখান জানা নাই। এর লাগিও মজবুত কিতাবর দলিল দিলাম। তে এই যে আপনার যে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে একবার দুরূদ শরীফ পড়িলে 10 নেকি পাওয়া যায়। কেনে? ওলিদ ইবনে মুগিরা নামে এক মানুষ আছলো, ইগে খালি আল্লাহর নবীরে গালিতো, মজনুন, মজনুনর অর্থ পাগল, খালি গালিতো। তার মনো বড় কষ্ট অয়, তে বলে, "ইটা করে কি? খালি আমারে গালিয়ায়।" ও আল্লাহ পাক পরওয়ারদিগারে আলম, দুখ লাগলো, ও আল্লাহ পাক পরওয়ারদিগারে আলমে আয়াত নাজিল করলা, "ওয়ালা তুতি'i কুল্লা হাল্লাফিম মাহিন, হাম্মাজিম মাশশাইন বিনামিম, উতুল্লিম বা'দা যালিকা জানিম, আন কানা যা মালিন ওয়া বানিন।" এই আয়াতর মাঝে আল্লায় তারে নয়টা গাইল গালিয়াইলা, মিছা কসম খারা, ইতা হিতা, লাস্টে গিয়া গালিলা, জানিম, হারামির বাইচ্চা, জিনাখুরর পুয়া। হে তো তার হাব্বুটা ঠিক আছে, বুধবার তো আমি তো কিতা করি আর না করি, ইগু কিন্তু হি জানে না। অউ তলোয়ার লইছে, লইয়া তার মার গেছে গেছে, গিয়া কইছে, "মা, আইজ আমারে মুহাম্মদে গালিছইন।" হি মনো করছে রসুলুল্লায় গালিয়াইতরা। তাইন গালিয়াইছইন, আমি বুলে হারামির বাইচ্চা, তুমি কওয়া লাগবো আমি হাছাউ হারামির বাইচ্চা নি না না। তা একবারে তুমাই দিল। মায় দেখছইন বাপ একেবারে বালা নায়। অউ কইছইন, "বাবা রে, তুই হুন বালা করি কইয়ার, তোর বাপ না মর্দ আছলা, তোর বাড়িতে গরু রাখাল বেটা রইতো, হগুর তরফা ফুয়া অইলে তুই।" বুলে, "ঠিক আছে, এর লাগি আমারে গালিছইন জালিম বা হারামির বাইচ্চা।" আল্লায় গালিছইন তারে নয়টা, হি গালিতো নবীরে একটা, 9 আর 1-এ কত? 10। অউ 10 মিলাইয়া আল্লার হাবিবে ফরমাইন, যে আমার উপরে একবার দুরূদ শরীফ পড়িবো, পরওয়ারদিগারে আলমে তার উপরে 10 বার রহমত নাজিল করবা। বুরহান ফি খাসাইসির রহমান, বুরহান ফি খাসাইসি হাবিবির রহমান, অউ কিতাবর মধ্যে ই ঘটনারে আনছইন। তো যাউক, আমরা ই জাগার মাঝে আইছি, এক অলি আল্লার শানো, এক অলি আল্লার লাগিয়া, ই কথা প্রমাণ অইগেছে, শেষ অইগেছে, আর কওয়ার কুনু প্রয়োজন নাই যে আমরা অলির আপনার ইয়ত যাই, রোজাত যাই, রোজাত গিয়া দোয়া করি, এরে এন কইবা যে বাড়িত আল্লাহ নাইনি, হিনো থাকো না কেনে, হিনো যাবার কিতা? লবা, সমরকন্দ একবার মেঘ দেয় না, সারা মাইনষে মিলিয়া দোয়া করলা যে আল্লাহ মেঘ দে, মেঘ দিল না। অউ কইলা, "চলো ইমাম বুখারী সাবর কবরর ধারো যাইতাম, গিয়া হনো গিয়া দোয়া করতাম।" হনো গেলা, গিয়া দোয়া করলা, করার বাদে 7 দিন অনবরত অনর্গল বৃষ্টি অইলো। কিতা বাড়িত আল্লাহ আছলা নাইনি? ইমাম বুখারীর রোজাত যাওয়া লাগলো কিতা লাগি? দেখা গেল বালা মানর অলি আল্লাহ অকলর রোজার ধারো গিয়া দোয়া করলে পরওয়ারদিগার আলমে দোয়ারে ফিরাইয়া দেয় না। এর লাগি আমরা যত অলি অকল আছইন, অলি অকলর রোজার ধারো যাই, আমরারে তুমিতাইন গালাগালি করিও না, বাদ গালিয়াইও না, হুনি তো, এরে, হি বেটায় মানতো কিলা? তার অলি এগু আছিল না, মাতো না। হি বুসা, কুনটা? ও হি উবাইতো পারের না ইনো। ও এর লাগি কইছি, আর তুমরাও যাইও না। তারও জানো ধরি লইছে, ও কর তুমরাও যাইও না, তার নাই এর লাগিয়া। থাকলে হি হিলা কইল না, জানে মানে নিবা করলে, সারা মানুষ খালি যাইতরা, আইতরা, অনো গিয়া দোয়া কররা, দুরুদ কররা, তারা যেটা কাম আছে, ওটা কাম আল্লায় করি দিলাম। অত তার বাদে হি কিলা মানতো, ও একবারে আর গুলি মারি দিছে, মারিয়া কইছে, "না, ইটা যাবা পারে না।" তার তো নাই, তার নাই, এর লাগি পারে না। আচ্ছা, কইন চাই, বহুত মানষে হুনছি, হুনি কইন, হনো গিয়া মানষে সইজদা করিলেন, কুনু মুসলমানে সইজদা করা আপনারা দেখছইন? আপনারা দেখছইন নি কুনু মুসলমানে সইজদা করে নি? মুসলমানে আল্লাহ ব্যতীত কেউরে সইজদা করতে পারে না, করে না। আল্লাহ ব্যতীত মুসলমানে অন্য কেউরে সইজদা করে না। ইগুর মাঝে কুনু মাত নাই, ই হুদ্দা আননেসেসারি মাত এগু তুলো কেনে, বুলে, "ও গিয়া ইনো সইজদা করিলাইন, এর লাগি আমরা না করি যাইও না।" কেনে, বুলে, মানুষ গিয়া সইজদা করিলাইন, ও কইছে, "বালা বাবা, অত গুনাত হামাইও না, যাইও না।" আচ্ছা, কইন চাই, দা দিয়া মানষে, দা গড়াইয়া জীবন বাঁচাইন, কে দা কাম করি খায়, অতা করে, অতা করে, ওলা নানি? জি? এখন এক দা দিয়া যদি এক পাগলে আরক মানুষ কাটিলায়, বাকি মানে দা গড়ানি বাদ দিলাইবা? মাতো না? না। এ পাগলর লগে সইজদা করিলাইছে, এর লাগি কিতা অইলো? বাকি মানে কবরো গিয়া দোয়া করা বাদ দিলাইতা? বাকি মানে গিয়া কুনু বাদ দিলাইতা? ইটা কি জাত মসলা, কি জাত? আকল কিছু, আকল যেগু অগু লাগাইও। তো দেখবা তো পাইলাইবা। ও কইবা জিয়ারতো যাও, হনো জিয়ারত করলায়, করিয়া পয়সাদি দোয়া করিও। কেনে? বুলে পয়সাদি আল্লার ঘর, দোয়া করলে কবুল অয়। আসরর সময় আল্লার ঘর কিতা পুবেদি আইওয় নি? মাতো না। ফজরর অক্ত আইওয় নি? ইমাম নু ঘুরিয়া পুবেদি ঘুরি যায়। হুদ্দা হুদ্দি আননেসেসারি, তুমার বিবেক দিয়া কুনু মসলা দিও না, কিতাব বার করিও। তাহতাবি আলা মারাকিল ফালা কিতাবর, হাশিয়াতুত তাহতাবি আলা মারাকিল ফালা কিতাবর মধ্যে ইমাম আহমদ ইবনে মুহাম্মদ ইবনে ইসমাইল আত-তাহতাবি আল-হানাফি রহমতুল্লাহি তাআলা আলাইহি আনছইন, "ওয়াল মুস্তাহাব্বু ফি হালিস সালামি আন ইয়াকুনা লিওয়াজহি وأن يستمر كذلك في الدعاء أيضا، وعليه عمل عامة المسلمين। মুস্তাহাব অইয়া থাকলো, মুর্দার মুখ অইয়া থাকলো পশ্চিমে দিয়া, তুমার মুখ অইয়া থাকলো পুবে দিয়া, অউ দিয়া পড়াশোনা করতা বা يستمر كذلك في الدعاء أيضا, দোয়া করতে অউ হালতর উপরে বরকরার রইতায়, পশ্চিমে দিয়া ফিরা ফিরি যাইতায় না। আমার অনো এক বেটা প্যান্ট চুন্টালা, দেখলে বেশ একই নাই। আমারে একদিন সালাম দিয়া কইল, "আমি এক মিয়া সাবরে পাইলাম, আমার বাজির জিয়ারত করাইছে।" বলে, "বালা রে ভাই, তা তো।" আমি মনে মনে কইলাম, "ই কথা কয় কেনে?" মনে কয় মিয়া সাবে পয়সা খুজিছইন, এর লাগি কয়। আমি কইলাম, "আচ্ছা, তে এর বাদে কিতা অইছে?" বলে, "জি না, অউ আমি আমার পশ্চিমেদি পিঠ দিছি, পুবেদি মুখ দিছি, আর তাইনও আমার লগে ওরা দিছে, আর দোয়া করতে তাইন পশ্চিমেদি ফিরি গেছইন।" আমি কইলাম, "মামলো তো।" তো আমি কইলাম, "তে তুমি কিতা করলা?" বলে, "জি না, আমি আমার অউ মুর্দার মুখেদি দোয়া করছি।" দোয়া করিয়া তারে জিগাইলাম, "মিয়া সাব, একটা জিগাইতাম।" বলে, "কিতা?" বলে, "অউ আপনে আমার বাজির বায়দি ফিরিলায়, ফিরিয়া পড়াশোনা করলায়, বাজিরে কিতা কইলায়? আর দোয়া করতে পশ্চিমেদি ফিরিয়া আল্লারে কিতা কইলায়, থুড়া কও না।" বলে, "হেট বেটা, আম মানুষর অত মাতস কি? আর কষা নব্বো আম নি? হ্যাঁ? এগু আম না। ও হাবুইটা আম, কাঁঠাল, যত জাত ফল আছে।" হ্যাঁ? তারা কইছে বলে, "ইবাদি ফিরিয়া কইলায়, আমার বাজির লগে মাতিলায়, পশ্চিমেদি ফিরিয়া আল্লার লগে মাতিলায়, অউ কিতা কারে কইলায়?" ওই এটা হলো মাত, কইবা পশ্চিমেদি মুর্দার ইবাদি দোয়া করলে মুর্দার গেছে চাওয়া অয়। ওবা জনাজা যে সময় পড়ো মুর্দা এগু আগে থাকে না নি? আল্লাহু আকবার কইয়া কইতায় আল্লারে, মুর্দারে নি, এগু আগে কি হরাও? আগে কি হরাও? যত বেআকলি আছে, সারা বেআকলি আজকাল কুনু মেসাব অকলর টাইম ধরছে। যার জানে যেটা কয়, অউ ওটা খালি বেজান কইবা, আর কুনু মাত নাই। অউ কইয়াও আপনার এখান কই দিলা, আর কইয়া কইলা, অউ ইখান আমরা কিতাবো পাইছি, আগর আমল ইটা আছলো না। হ্যাঁ, এখন ইটা আপনার আমরা তুকাইয়া বার করি, আরে, ওলা তুকাইয়া বার করতা তাই বলছে। আর কইতরা আগর আমল ইলিম কম আছলো। দেখছো নি আগর বেটিন্তে নমাজো লাগিয়া আনলে বেটা আইতো, আইয়া পানি, চার পানি খানো, কি বদনা খানো, খড়ম খানো, বেটিয়ে কিতা করবি, আত দি দেখাই দিবি। ও, ওলা না। এর বাদে বেটা কর, খানো রে, ইটা খড়ম নি, বেটিয়ে করি। কোন চাই? কথা নমাজ অর নি? তুমি বেওকুফে হুনিয়া কইলায় বলে, না, নমাজ তো। বলে, ওটা আসলো আগর আমলি নমাজ। এখন ওলা করইন নি মাইনষে? বলে, জি না। বলে, তেউ দেখো। ওবা কুন্তাও জানো না তুমি, বার করি চাইও বুখারী শরীফ। বুখারী শরীফর মধ্যে আনছইন হযরত আসমা বিনতে আবি বকর রাদিয়াল্লাহু তাআলা আনহা একদিন আল্লাহর হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার ঘরো গেলা, গিয়া দেখইন কিতা বলে, আল্লাহর হাবিব উবাত নমাজো, হযরত আয়েশা উবাত, কইলা, "ما شأن الناس؟" কিতা অইছে, মানুষ উবাত কি? অউ সময় হযরত আয়েশা সিদ্দিকায় আঙ্গুল দি দেখাইছইন, "আসমানেদি চাও।" অউ তাইন চাইলা, চাইয়া কইলা যে গন্নায় ধরি লাইছে। অউ তাইন উঠিয়া কইলা, হযরত আসমা, "آية।" কইতে হযরত আয়েশা সিদ্দিকায় কল্লা দাঁড়াইলা, আগর আমলি বেটির অইছে নি, মিলছে নি? মিলছে নি? দুন্দু দুন্দু মানুষ আমি আর করায়। এইটা কোনো একটা মাত নি রে, আল্লাহর নমাজ ওলা করো, নলা করো। ইটা কি জাত মাত? ইটা কি জাত মাত? মাত তো গুণ বেটিন্তর আগর আমলি যেটা মাইনষে যেটা করছইন, ইগু তো ঠিক হিসাবে করো। এখন তুমি খালি করা ইলিম বাড়ে, ইলিম বাড়ে। আপনারা মাসুম বাজারো আপনার 10 মণ আলু আইছে, 1 মণ বিকি গেছে, ক মণ রইছে? 9 মণ। তুমি বাছিয়া বালা করি আনছো, খুব বালা করি চাইছো, চাইয়া আনছো, আনিয়া রইতায়। বাদর দিন বন্দো গেছো গিয়া, বিছরাত গিয়া, অউ বাড়ির বেটারে করায়, আস্তা বাজার বাছিয়া ঠাকুর আইজ আলু আনছি রইবার লাগি। কথা মিছা নি? 9 মণ রইছিল, তুমি বাজার বাছিয়া আনছো না নি? বাছিয়া আনি তো করায়। কিন্তু ও বেওকুফ, তুমার বুঝা উচিত নায়নি? 10 মনো গিয়া 1 মন বেটায় নিছে গিয়া, আর বাস খাড়া 9 মন ফালাই গেছে, অগুইন থাকি বাছি আনগায়, আর বড় বড় মাত দেরায়। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমি এক আয়াত পড়ছি, وكذلك جعلناكم أمة وسطا। আমি তুমরারে নেক ইনসাফআলা উম্মত বানাইছি, لتكونوا شهداء على الناس। কিয়ামতর দিন তুমরা নবী অকলর উপরে সাক্ষী দিতায়, ويكون الرسول, আর রসুল দি মুরাদ মুহাম্মদুর রাসূলুল্লাহ, আর ويكون الرسول عليكم شهيدا, আর তুমরার উপরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাক্ষী দিতা যে তুমরা বালা মানুষ। আর আল্লাহর হাবিবে ফরমাইন, أنتم شهداء الله تعالى في الأرض, তুমরা অইলায় আল্লাহর সাক্ষী জমিনর মাঝে। তুমরাও আল্লাহর সাক্ষী জমিনর মাঝে, যারে বালা কইবায় অগু বালা অইবো, যারে বাদ কইবায় অগু বাদ অইবো। অউ হাদিসরে বাদে বাদে আলিম অকলে কইন, ইগু দি মুরাদ অইয়া থাকলো সাহাবায়ে কেরাম। ভুল। বার করিয়া চাইও, باب ثناء الناس على الميت। ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহি বুখারী শরীফর মধ্যে অধ্যায় রচনা করছইন, অনর মাঝে আনছইন যে যদি এই যে জিনিস অইয়া থাকলো, মানুষ যদি মূলত খারাপ অয়, আর বা মানষে যদি সারা মানষে বালা কইলাইন, তে ইগুরে আল্লায় ছাড়ি দিবানি? কইতরা فيه قولان للعلماء، أصحهما أنه ينفعه وإن لم يطابق الواقع। শুদ্ধ মত অইয়া থাকলো, প্র্যাকটিক্যালি মানুষটা যদি খারাপ থাকে, আর মানষে যদি ইগুরে বালা কইন, তে আল্লায়